আইতায়, আইয়া ই বাড়ির কিচ্ছু গুয়া পান কুন্তা যুদি ইদিন ই বাড়িআলায় দেইন, আপনে খাইতায় পারতায় নায়, অইন্য বাড়ি থাকি দেইন তে আপনে খাইতায়। অউ বাড়ির গুয়া পান, চা শরবত, যে ঘরর মরা, ই ঘরো আপনে খাইতায় না, ই ঘর থাকি, অইন্য ঘর থাকি যুদি দেইন তা অইলে খাইতায়, আর এতিম যুদি অইন তে তো আর বিলকুল নাও। এরলাগি ভাই অকল, আইজ দুনিয়ার জমিনো বউত মাত কথা অকল আছে, বউত আমল অকল আছে, যেটা আমল আমরার চকুর সামনেদি আয় আর যায়। কইতরা কিছু আমলর মাত শর্টকাট, কিছু মাত মাতিলে অতা মানষর ইয়াদ থাকে। একটা দুরুদ শরীফ আছে, এক দুরুদ শরীফ আছে, একবার যুদি পড়ি, তা অইলে 70 জন ফিরিস্তায় 1000 দিন পর্যন্ত তার সওয়াব লেখাত থাকইন। একবারকর সওয়াব। 70 জন ফিরিস্তায় 1000 দিন পর্যন্ত সওয়াব লেখাত থাকইন। ই দুরুদ শরীফ অইলো, جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله। কই চাই একবার সারায়, جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله، جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله। একবারকুর সওয়াব অইলো ফিরিস্তা 70 জনে 1000 দিন পর্যন্ত খালি অউ একবারকুর সওয়াব লেখাত থাকইন। যুদি আপনার আমার 100 বার কই, কত সওয়াব, কত নেকি। কইতরা, কুনু যুদি ইলা অনেক আমল অকল আছে, যেটা আমল আমরা করিয়া জমাইয়া থইমু আর এক মাত মাতিমু, 40 বছর এবাদত ধ্বংস অইযাইবো। من تكلم بكلام الدنيا في خمسة مواضع أحبط الله عبادة 40 سنة। চাইর জাগাত যুদি দুনিয়াদারি মাত মাতি, 40 বছর এবাদত নষ্ট অইযাইবো। চাইর জাগাত যুদি মাতি, ইতা চাইর জাগাত কিতা মাততে মাততে আমরা এখানে গার মিটাইয়ার। চাইর জাগাত যুদি দুনিয়াদারি মাত মাতি, দিনদারি মাত আপনে মাতউক্কা, কুনু বাধা নাই। জরুরি মাত যেটা আছে আপনে মাতউক্কা, জমিনর মাত, আলির মাত, ঋণর মাত, টেকার মাত, বাড়ির মাত, রোডর মাত, আপনার ইতার মাত, হিতার মাত, দুনিয়াদারি মাত যুদি মাতি, কেউ আপনার বিয়া শাদির মাত, মাত কথা বন্ধ, দুই বিয়াইয়ে মাতি, মরা বাড়িত গেছইন, মরা বাড়ির উঠানো আপনার অতা মাত কথা মাততে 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 একেবারে গার মিটাইয়ার। চাইর জাগাত দুনিয়াদারি মাত মাতিলে এক মাত মাতিমু, 40 বছর এবাদত নষ্ট অইযাইবো। এক জাগা অইলো الأول في المسجد, মসজিদো হামাইয়া দুনিয়াদারি মাত যুদি কেউ মাতি, অউ যেমন রোজা মাস আর, রোজা মাস হাজি না হাজি আপনার শয়তানে মাতাইবো। শয়তানে হাজি না হাজি মাতাইবো, আপনে যেটা আপনার তসবি তহলিল করিয়া যেটা জমাইছো, অতা ধ্বংস করাইবার লাগিয়া হুদাহুদি মাত আপনারে দি মাতাইবো। আপনে মাতিবায়, আরেকজনে কইয়া দেইন, "লাই মাতো বা, লাই মাতি থাকি।" আপনে হিকাইয়া দেরা, হুকুম করি দেরা, মাতো কিন্তু লাই মাতো। অউ আপনে মাতিবার ইজাজত দিয়া দিলাইতায় নি, লাই মাতো রে বা, লাই মাতো, আস্তে মাতো, ই কথা, আস্তে মাতো আর লাই মাতো, ই কথা কওয়ারও আপনার ইজাজত নাই। ইশারা দিয়া, আঙ্গুল দিয়া, মুখো আঙ্গুল দিয়া, আপনার সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ কইলে আপনার বায় চাইবা। আঙ্গুল দিয়া ইশারা দিয়া মাত বন্ধ করাইও, যুদি বেশি মাতো লাগি যাইন গিয়া। মসজিদো দুনিয়াদারি মাত মাতিলে 40 বছর ইবাদত নষ্ট অইযায়। والثاني عند الأذان, আজানর সময় যুদি দুনিয়াদারি মাত কেউ মাতে, তা অইলে 40 বছরর ইবাদত নষ্ট অইযায়। বউত মা বইনে, আপনে যুদি মাথার কাপড় থাকে না, মাথার কাপড় উঠাইলাইন, অউ যে আমল, ইখান কিন্তু বাদ নাই, ইখান কিন্তু বাদ নাই। কইতা পারতা নায়, অউ আজানর সময় মাথার কাপড় হরি গেছে, মাথার কাপড়খান যুদি টান মারি আনিয়া দিলাইন, তা অইলে কইতায় পারতায় নায়, অউ আমলর কারণে নাজাত অইযিবা গিয়া। সুবহানাল্লাহ। গতিকে ভাই অকল, অউ সময় যুদি দুনিয়াদারি মাত কেউ মাতে, আজান অবায় অর, আর অবায় দিনদারি মাত যুদি কুন্তা থাকে, আপনে মাতিতায় পারবায়, আপনে মাতউক্কা। কিন্তু দুনিয়াদারি মাত যুদি কুনু মানষে মাতইন, কুনু বেটায়, কুনু বেটিয়ে মাতইন, 40 বছর ইবাদত নষ্ট অইযাইবো। والثالث عند تلاوة القرآن, কোরআন শরীফ তিলাওয়াত অনো চলের, আপনে ই সময় সালামও করতায় না। সালামও করতায় না, "আসসালামু আলাইকুম" ইলা আপনে কইতায় না, যদি সালামর কামে পায়। আর যদি আপনে দারো গিয়া উবাইছো, আপনার বায় যদি ওরা চাইন, আত দি ইশারা দি, আপনার আত দিয়া আপনে সালামর ইশারা দিলাও, জুরে মাতিতায় পারতায় নায়, সালামও বালা জুরে নায়, আর তো দুনিয়াদারি মাত তো নাইও। কোরআন শরীফ তিলাওয়াতর সময় দারো বইয়া যেলা ই বেটায় ই বেটিয়ে হুনইন, ই পরিমাণর আওয়াজ দিয়া আপনার লাগা কুটাত অনো হনো তান দারো বইয়া আপনে দুনিয়াদারি মাত মাততায় পারতায় নায়। والرابع عند زيارة القبور। আপনার 4 নম্বর অইলো কবর জিয়ারতো গিয়া, কবরর সামনে গিয়া, মুর্দা মাটি দেবাত গিয়া দুনিয়াদারি মাত, বিড়ি খাইন একটায়। বিড়ি খাইন, আপনার মরা মাটি দেবাত গিয়া, জনজাত গিয়া, ও ভাই আগলা গিয়া খাইতরা, বিড়ি টানিতরা। হায় রে বিড়ি, হায় রে বিড়ি, ওলা মরার সামনে উবাইয়া বিড়ি খাবা। হিগে আপনার বাপরে ফর দিত করিয়া দুই বান বিড়ি লইছে, হজাগ থাকতো, আপনার চাইতো। 5 নম্বর অইলো, والخامس في مجالس العلماء, আলিম অকল যেন জমিয়া মাসলা মাসাইলর মাত মাতিতরা, তিন আলিম, তিন মেসাব, তিন ইমাম, কিবা তো মাদ্রাসার ছাত্র, তাইন তাইন কয়েকজনে মিলিয়া তান তানর কিতাব চাইতরা, ইনো দারো গিয়া আপনার আমার দুনিয়াদারি মাত মাততাম পারতাম না। ইখানো মাতিলে 40 বছর এবাদত নষ্ট অইযাইবো। তেউ ইতা 40 বছর এবাদত যদি নষ্ট অয়, তা অইলে একবার কুর পড়ায় 70 জন ফিরিস্তায় 1000 দিন যদি সওয়াব লেখাত থাকইন, তে তো আপনার ইতায় আর হিতায় মিল খাননি, লাভ থাকি লস অইযারগি বেশি। গতিকে আপনার যেলা আয়, ওলা ব্যয়ও আছে, যেলা আয়র সওয়াবর জাগা, ওলা যাইবারও রাস্তা অকল আছে। ওতা রাস্তার মধ্যে যাইবোগি, ওতা যাইবো গিয়া, ওতা হেফাজতে রাখি রাখিয়া, ওতা যদি হেফাজতে রাখা যায়, গুগরার খানা বাই দিয়া জমিনো পানি হিচিয়া আইছো, কাইল আর লইয়া যাইতায়, গুগরার খানা, খাখড়ার খানা অকল আছে, ওতা খানা বাই দিয়া বিয়ানে গিয়া দেখছো আস্তা জমিন হুকনা, পানি কুনবায় গেলো রে, জমিন অনু লাগাইয়া আইলাম তো পানি, দেখা যায় গুগরার খানা বাই দিয়া সারা পানি গেছে গিয়া। অউ আমল দেখবায় ফারা জমাইয়া লইয়া যারায়, গুগরার খানা বাই দিয়া, ওতা হুরু হুরু আমরার হেরে দিয়া সারা পানি গেছে গিয়া, এখানে ময়দান অইগেছে আস্তা জমিন। গতিকে আমার বাপ ভাই অকল, আমার মা বইন অকল, রোজা মাস আর রমজান মাসো বেশি বেশি করিয়া আপনে তিন কাম করতা। 1 নম্বর অইলো লা ইলাহা ইল্লাল্লাহ বেশি বেশি করি পড়িতা। আরেক আমল অইলো জন্নত মাঙ্গিতা আল্লাহ তাআলার কাছে। আরেকটা অইলো আপনে জাহান্নাম থাকি নাজাত মাঙ্গিতা। অউ তিন কাম, অউ তিন আমল অইলো রমজান শরীফর এক জোড়া বেশি বেশি করি করতা অইন্যান্য আমলর লগে। এরলাগি ভাই অকল, কইতরা মাগরিবর বাদে তিনবার, ফজরর বাদে তিনবার যদি এক দোয়া আপনে পড়িলাইন, তা অইলে এক আয়াতর আপনার এক সাইড আর এক টুকরা, حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم। অউ দোয়া অগু, حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم। حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم। ফজর বাদে তিনবার, মাগরিবর বাদে তিনবার যদি পড়িলাইন, তা অইলে 24 ঘন্টার যত জরুরিয়াত আছে, সব জরুরিয়াতর জিম্মাদার আল্লাহ বনি যাইন। আল্লাহ তাআলায় সারা জরুরতরে পুরা করি দিলাইবা, আল্লাহর সাহায্য থাকবো আপনার সব কামর মধ্যে। গতিকে ভাই অকল, আমার মা বইন অকল, আল্লাহ তাবারক ওয়া তাআলায় যদি আপনারা কান দিয়া আপনার আজকুর ওয়াজ অকল না, আলিম উলামা অকল আইবা, ওতা থাকিয়া তুড়া তুড়া এক দুই কথা যদি ইয়াদ রাখা যায়, তা অইলে আখিরাতো নাজাতর জরিয়া বনি যাইবো। গতিকে আমার ভাই অকল, মা বইন অকল, আমরা মরতাম, মরার লাগি, মরবার লাগি আমরা তৈয়ার অইতাম, মরবার লাগি তৈয়ার অইতাম। মরতে সময় মিসওয়াক করা, মিসওয়াক করা, যদি মরনেওয়ালা মানষরে মিসওয়াক করাইয়া দেবা অয়, মিসাক, একটা মিসওয়াক রাখইন জানি ঘরো, মরনেওয়ালা মানষরে মিসওয়াক করাইয়া যুদি দেওয়া অয়, অউ যেমন দম যাইতো গিয়া, চউখ বই গেছে, কানর লতি ভাঙ্গি গেছে, নাক আলি গেছে, খালিরি ভাঙ্গি গেছে, ইতা ভাঙ্গার বাদে মউতর লক্ষণ জাহির অই যায়। মানষে কইন গিয়া আর সময় বেশি নাই, আর সময় খুব নাই। আপনার চকুত জাল বান্ধি লাইছে, কানর লতি ভাঙ্গি গেছে, নাক আলি গেছে, খালিরি ভাঙ্গি গেছে, ইতা অইলো মউতর লক্ষণ। ইলা সময় যুদি পারইন, মিসওয়াক করাইয়া যুদি দিতা পারইন, মিসওয়াক করাইয়া যুদি দেইন, তা অইলে ইমানর সহিত মউত নসিব অইবো। সুবহানাল্লাহ। আরো তুরা জুরে একবার কই, বাকিআলায় কইবা কিবান, ইনো মনে মানু নাই, বহুত মানু আছে। সুবহানাল্লাহ। মিসওয়াক করাইয়া অউ খালি দুই একবার জাবড়া বায়দি, জামি বায়দি, দাঁত না থাকলেও জামি বায়দি মিসওয়াক দি দুই এক টান, জুরে ই সময় না, অউ কুনু সুরত মিসওয়াক অগু নরম করিয়া। হজরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় আর জয়নব রাদিয়াল্লাহু তাআলা আনহায়, অউ জয়নব আর আয়েশায় হতিনালা তাইন দুইজন, তান তানর তান তানর অইতো দরবার। হতিনালা হতিনালায় দরবার অইতো। আইজ কাইলও আছে, ইতা প্রায় জাগাত আছইন, দুই বইন যেলা চলইন অলা চলতরা, একজনে আরেকজনরে মানিয়া চলতরা। আয়েশা রাদিয়াল্লাহু তাআলা আনহা আর জয়নব রাদিয়াল্লাহু তাআলা আনহা দুইওজনে লাগতো এক এক সময় তুয়া আপনার লাগি যিতো গিয়া। লাগার বাদে জয়নবে কইতা, "এই, মাতিস না, আমার বিয়ার উকিল জমিনো কুনু বেটা নাই, আমার বিয়ার উকিল আল্লাহ আর সাক্ষী জিব্রাইল।" সুবহানাল্লাহ। আমার বিয়ার উকিল জমিনো কেউ নাই, আমার বিয়ার উকিল অইলা আল্লাহ আর সাক্ষী অইলা আপনার জিব্রাইল। জমিনো কুনু বেটা আমার উকিল নাই। অউ তুইন জানিলা আমি কতখান। আয়েশা রাদিয়াল্লাহু তাআলা কইতা, "এই, তুইন হুনিলা, তুইন হুনিলা বেটি, আমার কিতা, আমার লফে আর নবীর লফে এখানো অইছে নবীজির ইন্তেকালর আগে। আমার সেফে আর নবীর আপনার সেফে এখানো অইছে নবীজির ইন্তেকালর আগে। মিসওয়াক অগু আমি নরম করিয়া চিবাইয়া দিছি, আমার লফ লাগছে না নি? অউ লফ অখনাইন আল্লার নবীরে অউ লফ আলা ফাকির আমি মিসওয়াক করাইয়া দিছি।" নবীরে মিসওয়াক করাইয়া দেওয়া অইছে, অউ আপনার আয়েশায় মিসওয়াক অগু চিবাইয়া দিছইন। বুলে, "আর কুনতা হুনতে নি আমার?" مات رسول الله صلى الله عليه وسلم بين حاقنتي وذاقنتي। নবীজির মাথা মুবারক আমার সিনার মধ্যে রাখা আছিল। অলা সময় নবীজির বালিশ আমার সিনা আছিল। অলা সময় নবীজির ইন্তেকাল অইছে। ইলা অইছে নি তুমরা কেউরর? বুলে, "না বে, তে তো তুইন বেটি জিত।" মহতরম দোস্ত অকল, ভাই অকল, অউ আদনা থাকি আদনা কুনু আমল মিসওয়াক করাইয়া যুদি দেইন, তা অইলে ইমানর সহিত মউত নসিব অইবো। আপনার ইমানর সহিত মউত নসিব অইবো। এরলাগি ভাইয়াইন, আমার মা বইন অকল, অউ মিসওয়াক একটা রাখইন জানি, মরনেওয়ালারে মিসওয়াক করাইয়া দিবা। কুনু সময় অয় কিতা, আপনার কপাল যুদি ঘামি যায়, কুনু মরনেওয়ালা মানষর কপাল ঘামি যায়, ইলা অয়, কপাল থাকি টেপ টেপাইয়া পানি পড়ে, তা অইলে ইমানর সহিত মউত অর বলিয়া লক্ষণ অইলো কপাল ঘামা। কপাল ঘামা অইলো ইমানর সহিত মউত অর বলিয়া একটা লক্ষণ। ইলা সময় বউত আপনার চাইবো, বউত কিছু চাইবো যে আপনার আমরার যে জানি দুশমন, إنه لكم عدو مبين, আমরার জানি দুশমন যেগু শয়তান অগুয়ে চাইবো ইমান অগু লুটিয়া লইয়া যাইতো। ইলা সময় দারো বইয়া যে আপনার অউ ফুয়া এগু কান থাকি কানো সৌদিত, আইজল, নাগাল্যান্ড, তার নামে পানি এক চামচ দেইন না নি। অউ তুমার অউ নাতিয়ে দের, অউ খাও পানি। কানো নাতি মিছা মাতরায় নি তার বেটার অন্তিম সময়, অন্তিম সময় মিছা মাতিতায় নি? তুমি দিলাও না পানি বিসমিল্লাহ কইয়া, আরেক তুমার নাতির নামে প্যান্টআলা, বেল্টআলা, নমাজ পড়ের না, কুন্তা না, তুমার দামান কান থাকি কানো, তুমার নাতি, তুমার ফুয়া কান থাকি কানো নমাজর খয় খবর নাই, তার নামে পানি দেরায়, পানি দিতায় বিসমিল্লাহ কইয়া আল্লার নামে। ইমান লইয়া যাইতো আছিল বেটা, অউ ইমান থাকি ইমান অগু কাড়িয়া রাখিয়া তুমি ইমান লইয়া যাইতায় পারতায় নায়। পানি খাইয়া আইছত কার নামে রে? হই, এই, যদি আল্লায় কইলাইন, পানি খাইয়া আইছত কার নামে? তোর ফুয়ার নামে, নাতির নামে? ও, আমার নামে খাইতে আছলো পানি। এরলাগি ভাই অকল, আমার সময় মাত্র 1টা মিনিট রইগেছে গিয়া। আমার মুফতি আনোয়ার সাব, দামাত বারকাতুহুম, ওরা তো ওরা লইয়া আইছইন, আলহামদুলিল্লাহ। তো ভাইয়াইন, অউ সময়, ই সময় আপনে বিসমিল্লাহির রহমানির রহিম কইয়া পানি দিতায়। পানি দিতে অইলে সিধা চিত করিয়া আপনে হুতিয়া আইজ চাইলেও, সিধা চিত অইয়া হুতিয়া আপনার আতে পানি এক চামচ দিয়া খাইয়া চাইও চাই, গিলা যায়নি, ক্ষমতা আছে নি গিলিতায়? গলাত উড়কা লাগি যাইবো গিয়া, বেন্দা লাগি যাইবো গলাত, আপনে পারতায় নায়। থুড়া ডাইন করো।